ณะนี้เวลา 5 นาฬิกา 5 นาที รายก๋านต่อไป เจิญญาติโยมต้านสาธุชนคนดีตังหลาย ได้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สัญญาณต้านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา พระภิกษุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ตี้อยู่ยังวัดยังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาพุทธบริษัทตังหลาย ตี้ฮับฟังรายก๋านนี้จุ๊ผู้นายคน วันนี้มาปะกั๋นวันศุกร์ตี้ 13 มกราคม 2566 เดือน 4 เหนือ แฮม 7 ค่ำ วันนี้เป๋นวันเสียประจ๋ำเดือน เปิ้นบ่ใค่หื้อทำก๋านมงคลตังหลาย แต่ด้วยความจ๋ำเป๋น บางงานก็ต้องทำไปต๋ามตี้มีความจ๋ำเป๋น ก๋านฟังพระธรรมเตสนาในแต่ละต๋นแต่ละองค์ จากพระภิกษุสงฆ์องค์เณรตังหลาย ก็เฮาฟังแล้วก็เก็บก้อนไก๊ไซ้เอาตี้เป๋นแก่นเป๋นสาร ไปประพฤติปฏิบัติสั่งลูกสอนหลาน หื้ออยู่ได้ในสังคมนี้สืบไป วันนี้ก็จะได้นำเอาพระธรรมเตสนา อันเป๋นธรรมเมืองเหนือ จะเตสน์เป๋นทำนองร้อยแก้วหื้อต้านผู้ฟังตังหลายได้ยินได้ฟัง คนเฮานั้นอยู่ฆราวาสครองเรือน ก็ย่อมจะต้องอาศัยหลักธรรมในตางพระพุทธศาสนา ในก๋านประคับประคองจีวิตหื้ออยู่ได้ในสังคม วันนี้จะได้นำเอาธรรมะอันเป๋นกำสั่งสอนของพระชินวรสัมมาสัมพุทธเจ้า มาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง อันจื้อว่าธรรมเฮือนสามน้ำสี่ เฮือนสามนั้นได้แก่ เฮือนอันใดพ่อง น้ำสี่มันมีน้ำอะหยังพ่อง เฮือนสามน้ำสี่นี้ โดยเฉพาะแล้วผู้ตี้ครองเรือน บ่ว่าจะเป๋นแม่ญิง บ่ว่าจะเป๋นป้อจาย ก็จะต้องมีไว้กับตั๋วโดยตลอด มันจะเป๋นจาใดนั้น ขอต้านตังหลายตั้งอยู่ในอาก๋านอันสงบ แล้วสดับพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญัง อัปปะมัตโต วิจักขะโณ ธัมมะจารี สุขัง เสติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนเตื่อมก้ำ หื้อล่วงล้ำภัยมาร ดังพระทรงญาณต๋น ยศโยชน์เตสนาโผดสัตตา ว่าคนผู้ใดนาบ่ประมาท บ่ละขาดกองธรรม ฮู้เว้นหนีกรรมบาป อันกระหยาบจุประก๋าน ย่อมเจยบานค่ำเจ๊า บ่โศกเศร้าก๋านใด แม้นต๋ายไปพรากหน้าจากโลกลาเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์แลนา อันว่ากองดีนั้นไส้หากมาได้อันใด เฮาจะไขบอกเล่าหื้อฮู้เก๊าต๋ามลาย คือว่าหื้อคนญิงจายน้อยใหญ่ได้ตวยไต่ปฏิบัติต๋าม ยังเฮือนสามน้ำสี่ เอาเป๋นตี้พิจารณา แถมผญาตั๋วเก่าหื้อมากเต้าหลวงหลาย ดังเฮาจักสาธยายกล่าวจี้หื้อได้ฮู้ตี้ต๋ามมีบัดนี้แลนา อันว่าเฮือนสามนั้นเล่า เฮือนหลังแรกเก๊าจุ่งพร่ำฮู้ คือเฮือนอยู่ตี้อาศัย พ่องนับอยู่ไปค่ำเจ๊า บ่ฮู้กึ๊ดเล่าฮักษา ผ่อต๋ามฝาตางในและตางนอก อยากเยื่อปอปอกเป๋นเส้นเป๋นสาย กำปุ้งต๋ายห้อยย้อย มดใหญ่น้อยยันหยาบ หมู่แมงสาบสะสน ผ่อปายบนโก้นหิ่ง ซ้ำร้ายยิ่งนำหนา หันวัตถาเสื้อผ้าอันเก่าเกื้อ บ่ไร้ฮอยตากไว้ดุงลัง สังเป๋นสังปอบ่ฮู้ ดังตี้อยู่หางหนู แป้นตงปูก็มาไหลคอน อยู่เป๋นบ่อนไผมัน จักย่างผันยกย่างย้าย กั๋วปาดปายขาหัก ลำบากนักเหลือใจ๋ ผ่อเฮือนในก็มาเหียปุ้งงิ้ว ผ้ามุ้งและหมอน สลีตี้นอน เสื่อสาด ปุ้งเรี่ยราดขจาย เหม็นสาบหลายบ่น้อย เสื้อสิ้นห้อยต๋ามฝา ผ่อลงมาข่วงล่าง อยากเยื่อกว้างว่างเก่าใหม่ ขี้เป็ด ขี้ไก่ ขี้งัว ขี้ควาย เหียปุ้งยายกับน้ำ เหม็นเหลือล้ำเปอะตม บ่ดีผ่าลมแต๊เล่า แมงวันนาเป้าสะสน ปาหื้อใจ๋ตนหดหู่ ย้อนคนตี้อยู่บ่ฮักษา บ่นำหนาปัดกวาดหื้อสะอาดหมดใส เต้าอยู่ไปค่ำเจ๊า แจ้งค่ำเล่าบ่ดาย กั๋วเปียธิหลายอุบาท จักมาปาดก๋ายา เตวดามวลหมู่ บ่นำหนาปัดกวาดอยู่อันเฮือนตน ก็บ่บันดลจ้วยก้ำ หื้อล่วงล้ำเครื่องขี เคราะห์ภัยมีถ่อยไร้ เจ็บป่วยไข้ก็ย่อมมีมา เพราะว่าเตวดา บ่ได้อยู่เฝ้าฮักษา เลยได้เครื่องกาบ่ขาด ตุ๊กข์ไหม้มาดเลิงเลิงแลนา ส่วนอันว่าหอเฮือนใดนั้นเล่า กั๋นผู้เป๋นเจ้าฮู้ ปัดปั๋วบ่หื้อหมองมัวไหม้มาด หมั่นปัดกวาดฮักษา เตวดามวลหมู่อันฮักษาอยู่ยังเฮือน ย่อมสรรเสริญสะเซ้า ปั๋นปอนกล่าวยินดี หื้อได้สุขีจื้นจ้อย บ่หื้อต่ำก้อยเครื่องกา ปันดั่งเกหาใหญ่กว้าง อันแป๋งสร้างละโหฐาน กั๋นว่าเจ้าของมันเอ็นยานขี้คร้าน อยู่แต่บ้านบ่ดาย บ่ขงขวายเก็บกวาดป่าหื้อเรี่ยราด ป่าลุงลัง สังเป๋นสังเหี้ยฟุ้ง เป๋นหยาบยุงบ่งามต๋า เป๋นดั่งเกหาอันเก่า ดูหม่นเศร้าเสียสี บ่เป๋นดีแต๊ใส่ป่า หื้อใจ๋เอาไม้เครื่องกา ปันดั่งเกหาตูบน้อย ดูเรียบร้อยหมดใส บ่มีอันใดเรี่ยราด ดูสะอาดงามต๋า ย่อมเป๋นเกหาผ่องแผ้ว ก็เป๋นดั่งวิมานแก้วเมืองสวรรค์ ได้สุขคืนวันค่ำเจ๊า บ่โศกเศร้าก๋านใดแลนา ส่วนอันว่าเฮือนถ้วนสองนั้นไส้ ดั่งจักกล่าวไว้ถัดไป คือหากมา ได้เฮือนไฟนั้นแล้ว หากเป๋นตี้นึ่งข้าวและทำอาหาร กั๋นป่อยหื้อจ๊อนจาน ตังมีดพร้าเรี่ยราด กั๋วยายใหญ่หม้อและไห ก็มาเหียฟุ้งเป๋นหยาบยุง ขจัดขจายบ่พลันพาย เก็บกวาดหื้อสะอาดเรียบร้อย สัตว์ใหญ่น้อยเตียวอยู่เยียะหยาบ มีตังแมงสาบและหนู แมงวันจู๋เป๋นหมู่ บินมาสู่ตอมกั๋นนะ มดแมงวันตอมไต่ ดูกลางน้อยใหญ่เหี้ย ยายใหญ่ขี้เต้าไข่เหียฟุ้ง สายกำปุ้งปึงโวปิววน ขี้ข่าปายบนก็มาหอยย้อย ถ้วยใหญ่น้อยใส่อาหาร ตังจ๊อนจานทับแผ่ ละไว้เมื่อยามกิ๋น แต่เมื่อยามวันนอนก็มาไต่กั๋นเยียะหยาบ เหม็นบูดสาบเหลือหลาย เป๋นตี้ละอายเปื้อนบ้าน ปูนดีผ่านญาณโลกา อันจักปาเอาไม้ได้ป่วยไข้เครื่องขี บ่เป๋นดีแต๊เล่า ได้โศกเศร้าตวยมา จุมศรัทธาใหญ่น้อย ได้ฟังถ้อยไขจ๋ากั๋น เฮือนใผเป๋นดั่งนี้นา ควรกึ๊ดถี่คะนิงหัน หื้อปากั๋นเผียวกวาด หื้อสะอาดดูดี ถ้วยจ๊อนมีหม้อไห ข้าวของอันใด เครื่องใจ๊อันใด ใส่อาหารอันใด ใส่น้ำต๋าลอันใด ใส่น้ำอ้อย เก็บหื้อเรียบร้อยดีงาม กะปิ น้ำปลา ขิง ข่า เขียง มีดพร้า น้อยใหญ่ เก็บเมียดไว้จุมใผจุมมัน บ่หื้อสูญกั๋นเรี่ยราด เก็บเอาไว้หื้อดูสะอาดเหลือหลาย แม่นว่าหายก็ฮู้ แม่นว่าอยู่ก็ดูดี ย่อมเป๋นสีบ่เศร้าแก่ผู้เป๋นเจ้าเกหา ย่อมจักปาป๊นจากตางตุ๊กข์ยากจุประก๋านแลนา ส่วนอันว่าเฮือนถ้วนสามนั้นไส้ ถัดไปนั้นเล่าจุ่งฮู้เก๊ากำหมาย คือคนญิงจายมวลหมู่ ย่อมมีเฮือนผมอยู่จุผู้จุคน คนควรตัดแต่งผม ยังหัวโตนหื้อแม่นจอบ ต๋ามเขตขอบประเพณี หื้อปอดีกับกาลสมัย อย่าเอาคนแดนไก๋มาเป๋นแบบเบา อย่าได้เอาเจ้ามาเป๋นนาย หมั่นขงขวายจะใจ๋ คะนิงใฝ่ผ่าลมยังเฮือนผมของตั๋ว หมั่นดำหัวสระเกลาหื้อสะอาดเล่าดูดี หื้อเป๋นสีเรียบร้อย คนใหญ่น้อยเล็งหันย่อมปากั๋นกล่าวอู้สรรเสริญอยู่เดิงเริงแลนา มูลศรัทธามวลหมู่ได้พร่ำฮู้กองงาม ยังเฮือนสามกุนใหญ่ จุ่งจ๋ำไว้ใส่ใจ๋ บทถัดไปนั้นโสดพระเจ้าโผดเตสนา ไขขีญาบอกจี๊ ยังน้ำสี่แถมเล่า อันว่าน้ำถ้วนเก๊าตี้นึ่ง คือว่าน้ำใจ๋ น้ำถ้วนสองถัดไปคือน้ำใจ๊ จุ่งจ๋ำไว้เป๋นตลาด น้ำถ้วนสามนั้นนา คือว่าน้ำกิ๋น ส่วนน้ำอาจิณถ้วนสี่ ไขบอกจี๊ปายลูน คือว่าน้ำตนปูนนั้นเล่า ขอหนุ่มเฒ่าญิงจาย ศรัทธาหลายมวลหมู่ได้พร่ำฮู้ยาวไป บัดนี้แด่เต๊อะ อันว่าน้ำสี่นั้นเล่า บทถ้วนเก๊า คือว่าน้ำใจ๋ คือคนผู้ใดก็แล้ว มีใจ๋ผ่องแผ้วสุขี คือมีใจ๋ดีตั้งมั่น บ่ไหวหวั่นเฟือนคอน บ่อาวรณ์ไม่เอา อยู่เตี้ยงเต๊าตี้คา มีสติมาจอดยั้ง สมาธิจังอยู่ในใจ๋ แม้นมีคนมาไขแจ้งด่า ใจ๋ร้ายว่าไขกรรม เป๋นกรรมมัวดำจ๊าถอย เหลือต้าต่อยบุบตี๋ ก็มีใจ๋ดีดังเก่า บ่ไม่เอาโกธาแลนา แถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย ควรมีใจ๋พายเผื่อแผ่ หื้อลูกคุณป้อแม่ตังสอง ควรสนองตอบแตน หื้อแม่นจอบกองดี บ่กาลีบาปใบ้ หื้อป้อแม่ได้เคืองกา แถมนัยยะนึ่งนั้นนา กั๋นปี้น้อง หรือว่าคนเกี่ยวข้องกับต๋น ได้ทารุณเอาไม้เจ็บ ป่วยไข้ต่อต๋าม หรือถูกทันตกรรมลำบาก เมาตุ๊กข์ยากมาจู ก็ควรอินดูใฝ่ฮอย บ่ละป่อยวางไป ควรเร็วไวจ้วยก๊ำ หื้อล่วงล้ำเคืองขี เข้าของมีน้อยมาก ควรบริจาคขว้างปั๋น มีหัวมันลูกไม้ ของเครื่องใจ๊เสื้อผ้า หรือเครื่องง่าอลังก๋าน ตังอาหารข้าวและน้ำ ยกยื่นพร่ำปั๋นไป จื้อว่าเป๋นผู้มีน้ำใจ๋ประเสริฐ ปาหื้อเกิดสวัสดีแลนา แถมประก๋านนึ่ง ใจ๋เฮานี้สับปะลีสอกกอก บ่ปิ้นปอกมัวเมา บ่ควรเก๊าโดยบาปอันกล้าหยาบหึกหนา มีเมตต๋าใฝ่ฮอยต่อคนใหญ่น้อยญิงจาย มีใจ๋พายเผื่อแผ่คุณาแก่สัตตา อันเคืองกาลำบากหื้อป๊นจากตุ๊กขี มุทิตามีใจ๋จื้นหันผู้อื่นเจยบาน มีลาภสการมากเต้า ยัดสะหลังเข้าเหลือหลาย ก็มีใจ๋พายจื้นจ้อย บ่กึ๊ดถอยอิจฉา อุเบกขานั้นเล่า หันคนหนุ่มเฒ่าญิงจาย หรือสัตตาหลายน้อยใหญ่ ได้เอาไม้เคืองเข็ญ ได้เจ็บเป๋นหลังคอน เป๋นตุ๊กข์ร้อนเหลือหลาย หรือได้ต๋ายม้วยม้าง ควรกึ๊ดอ้างยาวไป ว่าสัตว์อยู่ในโลกไต ตย ต่างก็เกิดมาใจ๊เวรก๋รรมกั๋น ก๋รรมนำมารอด ย่อมม้วยมอดมรณา จักเคืองกาเอาไหม้ หรือจักได้เป๋นดี ย่อมก๋รรมมีจาติก่อนมาไล่ต้อนตวยตาน กั๋นกึ๊ดหันดังนี้ หากแม่นตี้อุเบกขาแลนา ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาผายโผดนำสัตว์ข้ามโอฆะสงสาร ได้สุขเจยบานจื้นจ้อย พระกล่าวถ้อยเป๋นคาถา ว่ามโนบุพพังคะมาธัมมา ดังนี้ ว่าธรรมตังหลายนั้นเล่า คนหนุ่มเฒ่าญิงจาย มีรูปก๋ายตั้งอยู่ ใจ๋เป๋นกู้นำไป จักกระตำอันใดนั้นเล่า ใจ๋เป๋นเก๊านำปา จักได้ตี้ข้าจื้นจ้อย หรือตุ๊กข์จ่องหอยสันใด อยู่ตี้ใจ๋นั้นไส้ คนน้อยใหญ่จายญิง จุ่งคะนิงพร่ำฮู้รักษา ใจ๋อยู่ต๋ามธรรม อย่ากระตำก๋านบาป กึ๊ดแต่หาบตางบุญ บุญจักหนุนเติมก้ำ หื้อล่วงล้ำภัยมาร ต๋นทรงญาณปิ่นเกล้า ได้สอนคนเฒ่าหนุ่มญิงจาย หื้อได้หายป๊นจากตางตุ๊กข์ยากเคืองขี แล้วไขบาลีไว้ว่า สัพพะปาปัสสะ อะการะณัง หื้อเว้นจากตางบาปอันกล้าหยาบจุประก๋าน กุศลสูปสัมปทา หมั่นหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย สะจิตตะปริโยทะปะนัง หื้อมีใจ๋ใสผ่องแผ้ว เป๋นดังแก้วประภา จุมศรัทธามวลหมู่ จุ่งพร่ำฮู้ต๋ามมี ก๋านว่าน้ำใจ๋บ่ดีนั้นเล่า ใจ๋หม่นเศร้าโดยโลภะ มีโมหะตัณหากิเลสนาใบ้บอด บ่ฮู้รอดกองธรรม ย่อมจักนำไปสู่ยังตี้อยู่อบาย ส่วนคนญิงจายหนุ่มเฒ่า ผู้มีใจ๋บ่เศร้าเจยบาน บ่หื้อโลภะมาปานติดแปด บ่หื้อโมหะแขวดในต๋น อกุศลหยาบจ๊า กิเลสกล้ามัวดำ บ่หื้อบังอำจ่องหอย กำบาปถอยจังไร หลีกหนีไก๋แต๊โสด กึ๊ดกั๋วโต้ษอบาย คนญิงจายดังนี้ ปราชญ์กล่าวจี๊วาจา ว่าเป๋นผู้มีน้ำใจ๋นาผาเสริฐ ปาหื้อเกิดสวัสดีแลนา บทถัดไปจื้อว่าน้ำถ้วนสองนั้นไส้ คือหากมาได้น้ำใจ๊แต๊ดีหลี หม้อไหมีองค์น้ำอันมีอยู่พร่ำจุแห่ง อย่าหื้อได้แห้งเหือดหายไป หื้อหมั่นผ่อหมั่นยื้อหมั่นใจ๋จุค่ำเจ๊า หื้อเขาเจ้าหมั่นล้าง อย่าหื้อมีอสังมาค้างอยู่ภายใน หื้อมันหมดใสเปล่งปอย แม้นว่าคนใหญ่น้อยมาหัน ก็ย่อมปากั๋นใจ๋จื้นปีติตื่นเจยบาน จักเล่าขานกล่าวจี๊ว่าคนเฮือนนี้ดูฉลาด หม้อไหสะอาดดูดี ย่อมเป๋นสีบ่เศร้าแก่ผู้เป๋นเจ้าเกหา บทถัดไปนั้นนา คือเรือนถ้วนสามลำดับมาต๋ามแต่เก๊า คือน้ำกิ๋นนั้นเล่ากล่าวถ้อย น้ำหม้อใหญ่น้อยเรียงราย น้ำต้นไม้ตั้งไว้หื้อคนน้อยใหญ่ดื่มกิ๋น สมดั่งอาจิณน้อยมาก อย่าหื้อหากแห้งไก๋กา พ่องนั้นนาบ่ใจ้แสง น้ำดาจักแห้งกาดก้อย มดใหญ่น้อยแมงสาบไต่พะพาบสะสน ขี้ไข่วนยะหย่องลอยฟูฟ่องฟ้าปาน เข้าสุกข่าวสารตกไก๋ อยากเหยื่อก็มาลอยไขว่สะสน บ่เป๋นมงคลแต๊เล่าแก่ผู้เป๋นเจ้าเกหา กันวงศาปี้น้องหรือคนเกี่ยวข้องมาหัน เขาจักเตือนขวัญกล่าวถ้อย ว่าเฮานี้ถ้อยมากล้ำสุดแต่น้ำจักกิ๋น ก็อาจิณแห้งขาดบ่สะอาดงามต๋า เหตุนั้นนาเฮานี้ควรกึ๊ดถี่คะนิงใน ว่าเฮือนผู้ใดนั้นเล่า เป๋นดั่งบอกเล่าไขปั๋น จุ่งปากั๋นกึ๊ดพร่ำ อย่าหื้อน้ำแห้งขาด หมั่นปัดกวาดซ่วยล้าง ดั่งกล่าวอ้างไขมา ย่อมจักปาป๊นจากตางตุ๊กข์ยากเคืองขี เปียธิพยาธิหนีบ่ไก๋ เจ็บป่วยไข้ก็บ่มาปาน ได้เจยบานจื้นจ้อย คนใหญ่น้อยย่อมสรรเสริญ อยู่จ๋ำเริญมากเต้า จุค่ำเจ๊าสวัสดีแลนา บทถัดไปนั้นคือน้ำถ้วนสี่ ไขกล่าวจี้คือน้ำต้นน้ำปูน อันว่าจื้อนี้ดาจักถูนกว่าจอย เหตุว่าคนใหญ่น้อยปัจจุบันลางคนก็บ่เกยหันบ่เกยฮู้ ย้อนบ่มีใผอู้จ๋าเติง บ่ล่ำเปิงถามหา เหตุนั้นนาเฮาจะกล่าวจี้หื้อแจ้งถี่หันกุณ อันว่าน้ำต้นปูนนี้เล่า คนบ่าเก่าโบราณกั๋นจักมีก๋านงานใหญ่น้อย ก็ใฝ่ฮ้อยแสวงหายังหมากปูนปูยาและสีเสียด ตังหนังก่อเมียดและต้นปูนกั๋นว่า หามาได้บริบูรณ์พร้อมพราก ก็เอาใส่ขันหมากเอาไว้กั๋น คนไก๋ๆ มาหาตังวงศามวลหมู่ ก็เอามาสู่ฮับต้อนนะ หื้อหายฮ้อนยินดีเป๋นประเพณีแต่เก๊าสืบต่อเล่ากั๋นมา อันว่าน้ำต้นปูนนี้นาเตรียมไว้ หื้อเฮาน้อยใหญ่คะนิงหมายกั๋นว่าหมู่สหายเปื้อนป้องหรือปี้น้องวงใหญ่ คนไก๋ๆ หนุ่มเฒ่าได้ไต่เต้ามาสู่ยังตี้อยู่เฮือนต๋น ควรเล่ร่นฮับต้อนโดยน้ำฮ้อนและเย็น ยกยอเกณฑ์มาสู่ ไขกล่าวอู้กำหวาน จัดอาหารข้าวน้ำมาสู่พร่ำต๋ามมี บ่ด่าตี๋ลูกเต้า บ่ด่าเล่าหมู่หมา บ่ใค่จ๋ากล่าวยอ เป๋นกำป้อเต็งใจ๋ จ๋ากำใดปากก็ม่วน หื้อถูกถ้วนกองงาม แล้วจ๋าถามตานเล่า หื้อฮู้เก๊าและป๋ายว่าเขาผันผายมาสู่ยังตี้อยู่เฮาลา ประสงค์สิ่งใดจานั้นไส้ หื้อฮู้ไว้ต๋ามมี นับเป๋นกองดีเลิศแล้ว ปาหื้อกาดแก้วมารภัย แม่นจักไปเฮือนเหนือและบ้านใต้ คนน้อยใหญ่ก็หุมหา ย่อมปิญาลักขอด บ่ละตอดตุ้มวาง นับเป๋นตางผาเสริฐ ปาหื้อเกิดสวัสดีแลนา จุมศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ได้ดาจ๋ำแต่เก๊าติดต่อเต้าตวยต๋าม ยังเฮือนสามน้ำสี่ ดังกล่าวจี้ไขมา เฮือนหลังนึ่งนั้นนากล่าวอู้ คือเฮือนตี้อยู่อาศัย ฮู้ใจ๋ใส่เผียวกวาด หื้อสะอาดเรียบร้อย ดังกล่าวถ้อยไขมา ส่วนเฮือนถ้วนสองนั้นนา คือเฮือนไฟ เข้าของอันใดน้อยมาก ตังครกเขียงถ้วยจ๊อนปา เก็บไว้เป๋นบ่อนไผมัน หมั่นปากั๋นผายผันปัดกวาด บ่หื้อเรี่ยราดรกรุงรัง หื้อระวังฮักษา ส่วนเฮือนถ้วนสามนั้นนา คือว่าเฮือนผม หมั่นผ่าลมกึ๊ดถ้อย ตัดสะล้างหื้อเรียบร้อยดูดีแลนา ส่วนว่าน้ำสี่นั้นเล่า น้ำถ้วนเก๊า คือว่าน้ำใจ๋ มีใจ๋ใสผ่องแผ้ว เป๋นดังแก้วประภา บ่เววาไหวหวั่น ใจ๋อยู่มั่นสันดี สติมีตั้งต่อ มีศีลก่อกับต๋น เป๋นมงคลเลิศแล้ว ประกาศแก้วไพญา ได้ตีฆาจื้นจ้อย ได้สมใฝ่ฮอยใจ๋ปอง ส่วนน้ำถ้วนสอง คือว่าน้ำใจ๊ หื้อมีน้ำไว้เต๋มไห หื้อน้ำใสสะอาด บ่หื้อก้อยกาดไกลกา จักได้ตีฆาดังใฝ่ บ่หวิดว้างเสียใน บทถัดไปคือน้ำกิ๋น หื้อหมั่นอาจิณเล็งสอด อย่าหื้อน้ำแห้งหอดหนีหาย หมั่นขงขวายจะใจ๋ ล้างเปลี่ยนน้ำใหม่อยู่ตึงวัน หื้อหมั่นขยันบ่ขาด หื้อน้ำสะอาดหมดใส บทถัดไปถ้วนสี่ ใค่กล่าวจี้คือน้ำต้นปูน หื้อมีใจ๋หนุนจื้นสู้ ยามมวลหมู่วงศา ตังญาติกาป้อแม่ ตังเฒ่าแก่ต๋านาย มิตรสหายเปื้อนป้อง มาสู่ห้องเฮือนต๋น ควรเล่ร่นฮับต้อน โดยกำอ่อนจ๋าหวาน บ่จ๋าขานสวกกรา บ่เยียะหน้าจั่งงัง บ่ตึดดัง บ่ตึงตัง ฮู้ดังฟืดฟาด บ่เยียะปากจวบจาบ บ่ห้าวหาดกาลี นับเป๋นกองดี บ่เศร้าแก่ผู้เป๋นเจ้าเกหา ย่อมจักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้เจยบานจื้นจ้อย ดั่งไฟฮอยคะนิงใน แม่นต๋ายไปพรากหน้าจากลุ่มฟ้าเมืองคน ย่อมเอาต๋นไปเกิดห้องฟ้าเลิศคงสวรรค์ บ่อยากจะแลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษจา ห้องเหตุเฮือนสามน้ำสี่ อันใค่กล่าวจี้ลำดับมา ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ได้ฟังพระธรรมเตสนา อู้เถิงเฮือนสามน้ำสี่ ตี้อาตมาภาพได้เตสน์เตสนาเป๋นทำนองร้อยแก้ว จบลงไปแล้วนั้น ความแจ้งแล้วในเนื้อหาสาระพระธรรมเตสนาตี้ต้านตังหลายได้ยินได้ฟัง ก๋านอยู่ครองฆราวาสยาวเรือนนั้น ก็จะต้องอาศัยเฮือนสาม ต้องอาศัยน้ำสี่ ตี้จะคอยประคับประคอง ยังก๋านครองเฮือนของฆราวาส ดังนั้นก็ได้นำเอาพระธรรมเตสนาผูกนี้มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง เปื้อน้อมนำเอาไปประพฤติปฏิบัติ จะได้ป๊นจากโรคาพยาธิ เปียธิร้ายราด อันจักมาเกิดกับต๋น ก็จะดลบันดาลหายไป โดยก๋านประพฤติปฏิบัติ ในด้านสรีระร่างก๋าย ในด้านตี้อยู่อาศัยของเฮาต้านตังหลายสืบไป ก๋านครองฆราวาสยาวเรือนนั้น ครูบาอาจ๋ารย์ก็ได้อู้จ๋า ได้เตสน์เตสนาหื้อต้านตังหลาย ได้ยินได้ฟังเป๋นทำนองร้อยแก้ว เป๋นทำนองโวหาร เป๋นทำนองปาฐกถา อู้จ๋าหื้อต้านตังหลายได้ฟังอยู่โดยตลอด ก็หื้อต้านตังหลายได้น้อมนำไปประพฤติปฏิบัติ ก๋านฟังพระธรรมเตสนาเนี่ยต้านตังหลาย ถ้าเฮาฟังแล้วเก็บเอาไปก๊อนไปใก๊ ไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผมันเนี่ย จะเป๋นประโยชนะกับต๋นกับตั๋วกับครอบครัวเฮาต้านตังหลาย ฟังบ่ดาย ฟังแล้วก็เก็บเอาไว้ บ่ก๊อนใก๊เอาตี้เป๋นแก่นเป๋นสาร ไปอู้ไปจ๋า ไปขยายความ ไปสั่งลูกบอกหลาน ก็บ่เป๋นประโยชนะแก่ใผ ตั๋วเก่าก็ฟังแล้วก็เอาเก็บไว้ ก็เหมือนเฮามีปืน มีระเบิด มีมีด มีเครื่องสตาอาวุธเนี่ย จะไปฮบทัพจับศึก เอาไว้เหียยังบ้านยังจอง ถามว่าเฮาไปสนามรบแล้วบ่มีอาวุธหยังสักอย่าง มันเป๋นประโยชน์ก่อ บ่เป๋น บ่เป๋นประโยชน์ จ๋าเข้ามาใก้ตั๋วเฮาต้านตังหลายแถมน้อยนึ่ง ถ้าว่าเฮาต้านตังหลายเนี่ย มี เอาบ่าเดี่ยวนี้เนาะ มีบัตรประชาชน บัตรประจ๋ำตั๋วประชาชน แต่ว่าเฮาต้านตังหลายบ่ติดตั๋ว เอาไว้ในหีบ ไว้ในหีบในบ้าน เวลาเฮาไปก๋างต้าก๋างตาง เปิ้นถามหาเนี่ย ขอดูบัตรประชาชนกำเนาะ เจ้าหน้าตี้ฝ่ายบ้านเมืองกา ฝ่ายใดฝ่ายนึ่งก็ถามหา แล้วเฮาจะเอาหยังมาเปี้ยมัน เอามาเปี้ยเปิ้น เอามาหื้อเปิ้นผ่อ มันก็จะต้องอาศัยบัตรประจ๋ำตั๋วประชาชนตี้เฮามีอยู่นะ เอาออกมาเปี้ย เอาออกมาเปี้ยเปิ้น แล้วก็ถึงจะได้จื้อว่าเฮาต้านตังหลายนะ มีเอกสาร มีอาวุธประจ๋ำตั๋ว เพราะฉะนั้นก๋านฟังพระธรรมเตสนาก็อย่างตี้บอกไป ฮู้จักก๊อน ฮู้จักใก๊ ฮู้จักเอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมัน ก็จะได้เป๋นประโยชนะกับต๋นกับตั๋วไปใจ๊ๆ วันนี้ได้เตสน์เตสนาธรรมมาหื้อต้านตังหลายได้ฟังเป๋นทำนองร้อยแก้ว ก็เป๋นตี้บัวละมวล เวลาต่อจากนี้ไปก็จะได้ประชาสัมพันธ์งาน แล้วก็หื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋า มาสนทนาธรรมกั๋น ต๋ามลำดับสืบไป ก๋านตี้จะประชาสัมพันธ์งานหื้อเฮาต้านตังหลายนั้น ก็มีอยู่หลายงาน หลายตี้ หลายตาง ตี้จักได้ฮ่วมกั๋นทำ ฮ่วมกั๋น ตี้จะทำบุญสุนตาน ประพฤติปฏิบัติต๋ามตำนองกองธรรม ตี้เฮาต้านตังหลายจะได้จ้วยเหลือเฟือฟายกั๋น วันตี้ 16 มกรา วันจันทร์นี่ วันนี้วันศุกร์ วันพูก วันเสาร์ วันฮือ วันติ๊ด วันนึ่ง วันตี้ 16 เป๋นวันครู เป๋นวันครู ใผเป๋นครูก็ไปทำกิจกรรมของครู เมื่อแลงมาตี้วัดแม่ฮ่องไคร้ วัดอาตมาภาพนี่ ก็จะได้จัดหื้อมีก๋านประพฤติวัตรปฏิบัติธรรมของพระเจ้าพระสงฆ์ ก็ได้อู้ได้จ๋าพระเจ้าพระสงฆ์ หมู่ตี้เป๋นสหธรรมิก ตี้เป๋นจิตอาสา อู้จ๋าหื้อเปิ้นฟังว่า ตี้วัดเนี่ยได้บูรณะปฏิสังขรณ์วิหาร เตหลังคาออก เปลี่ยนหลังคาเรียบร้อย ต่อมุกหน้ามุกหลัง แป๋งฮ่มหื้อขั้นไดเป๋นตี้เรียบร้อย ปายนอกทาสีเรียบร้อย ปายในก่ำลังขัด แล้วก็จะทาสีแถมใหม่ ทีนี้ว่าเมื่อเฮามีก๋านปกสร้างห้างแป๋งวัดวาอาราม ก็ย่อมจักต้องบอกกล่าวบุญกุศลหื้อต้านตังหลาย ก็เลยอู้จ๋าตุ๊เจ้าตังหลายว่า ใค่นิมนต์ตุ๊เจ้าตี้เป๋นจิตอาสา ปอตี้จะมาจ้วยก้ำจูอุดหนุน ในก๋านสร้างก๋องบุญก๋านก๋องกุศล ว่าใค่ประพฤติวัตรปฏิบัติธรรม แล้วก็หื้อปี้น้องศรัทธาตังหลาย มาทำบุญสุนตานต๋ามก๋ำลังของเปิ้น คือว่าจักได้เข้ากรรมต๋ามตี้บ้านเฮาอู้กั๋น จะเข้ากรรมโดยตุ๊เจ้าจิตอาสา แล้วถามว่าเข้าเมื่อใด ก็จะเริ่มเข้าตั้งแต่เมื่อแลงวันตี้ 16 มกรานี้เป๋นต้นไป วันจั๋นทร์ 16 17 18 19 20 21 ซึ่งเป๋นวันเสาร์ เมื่อเจ๊าก็เป๋นวันออกกรรม ก็เจิญจวนต้านตังหลายเน่อ เมื่อคืนวันตี้ 16 17 18 19 20 ห้าคืนนี่ ในเวลา 2 ทุ่ม ก็จะมีก๋านฟังพระธรรมเตสนา อันเป๋นธรรมปื๊นบ้านล้านนาเฮาต้านตังหลายนี่ ก็จะได้นิมนต์พระเจ้าพระสงฆ์ตี้มาประพฤติวัตรปฏิบัติธรรมตวยกั๋นเนี่ย เป๋นผู้ตี้แสดงพระธรรมเตสนา อู้จ๋าขยาย ซึ่งน้ำธรรมกำสอนหื้อผู้ตี้มาฮ่วมทำบุญสุนตานได้ยินได้ฟัง มีโอกาสได้ร่วมทำบุญตวยกั๋น เมื่อเจ๊าวันตี้ 17 18 19 20 21 ก็จะมีก๋านทำบุญตักบาตร 7 โมงทำพิธีเน่อต้านตังหลาย ก๋านทำบุญตักบาตรนั้นก็จะทำบุญตักบาตรข้าวสาร ต้านตังหลายได้ข้าวป๋าอาหารมาจากบ้านจากจอง ก็เอามาใส่บาตรพระเจ้า ใส่บาตรตี้จะเกณฑ์ตุ๊เจ้า ตี้เป๋นข้าว ส่วนอาหารก๋านกิ๋นก็หื้อต้านตังหลายแยกเอาไว้ในถ้วยในถาดตี้เปิ้นจัดเตรียมไว้ อาหารคาวปออาหารคาว อาหารหวานก็ปออาหารหวาน อันใดเป๋นน้ำก็ใส่ถ้วยไถตะไหล หม้อไหตะไหล ตี้เปิ้นจัดเตรียมไว้ตี้เป๋นอาหารน้ำ แยกประเภทเอาไว้ ถ้าเฮาใส่สูนกั๋นเนี่ย ถามว่าได้ก่อ ก็ได้นึ่งเก่า แต่ว่ามันเป๋นก๋านตี้จะไปแยกแถม เพราะว่าเฮาจะอำนวยความสะดวกหื้อแก่พระภิกษุสงฆ์องค์เณรตี้มาประพฤติวัตรปฏิบัติธรรมตวยกั๋นเนี่ย จะหยิบจะจับเอาอันนึ่งอันใด เพราะว่าเมื่อต้านตังหลายเอามาใส่ไว้แล้ว ตุ๊เจ้าตังหลายเมื่อหื้อปอนอนุโมทนาแล้ว เปิ้นก็จะเดินเป๋นแถวออกมาหยิบมาจับเอาอาหารต๋ามเปิงใจ๋เปิ้น ถ้าเฮาเอาใส่สูนกั๋น ต๋นแรกมาหย่าม ต๋นแรกมาปึ๊ด ต๋นถ้วนสองมาไซ้ อาหารและสิ่งของตังหลายตี้เป๋นอาหารหวานอาหารคาวน่ะ มันก็จะไปคนตี้คนตาง มันบ่แปลกหยังกับเฮาไปซื้อไส้อั่วก้อมนึ่งตี้กาด ป้าแก้วมากำสวะไว้ ป้าคำมาหยุบสวะไว้ ป้ามีป้ามามากำแถม ไส้อั่วก้อมเดียวกำจะเป๋นร้อยมือ สุดท้ายลงตี้อุ้ยแก้ว ซื้อเอาไปกิ๋น นั่นก็ย่อมยากต่อก๋านจัดก๋าน ทีนี้ว่าถ้าเฮาเอาไปใส่เป๋นอย่างเป๋นอย่างเนี่ย อาหารหวานปออาหารหวาน อาหารหวานยังแยกแถมนะ อันนี้เป๋นน้ำ เป๋นน้ำเต้าหู้ นมสด อะหยังก็เอาใส่หื้อตี้ อันตี้เป๋นข้าวหนม อยู่ในถุง ข้าวหนมปาด ข้าวหนมครก ข้าวหนมอย่างนี้ก็แยกไปหื้อตี้ อันเป๋นข้าวหนมปัง ข้าวหนมอย่างนี้ก็แยกไว้แหมตี้ เปื้อความสะดวก ความสบายในก๋านตี้จะถวาย ก๋านอุปถัมภ์อุปัฏฐากพระเจ้าพระสงฆ์ตี้มาประพฤติวัตรปฏิบัติธรรม อาหารคาวปออาหารคาว อาหารหวานปออาหารหวาน อันใดตี้เป๋นน้ำแก๋งเอาใส่เปาะน้ำแก๋ง อันใดมันเป๋นอาหารตี้ว่าบ่มีน้ำแก๋งก็เอาเปาะตี้บ่มีน้ำแก๋ง เฮาแยกกั๋นไว้อย่างอี้ เมื่ออิมังยังกิญจิเรียบร้อย ตุ๊เจ้าก็จะลุกมาหยิบจับเอาอาหารตังหลายต่างๆ เมื่อทำพิธีอุปโลกนกรรมแล้ว เปิ้นก็จะมาหยิบมาจับเอาต๋ามเปิงใจ๋ แล้วก็จะไปฉันในตี้อันควรต่อไปแถม อันนี้คือก๋านเอาครัวมาใส่บาตร ข้าวตอกดอกไม้ก็ใส่ขันศีล ขันน้ำตาล ขันแก้วตังสาม ขันปู่จ๋ารย์ ใส่หื้อเรียบร้อย น้ำหยาดเฮามีจากบ้านมาก็เอาใส่น้ำต้นพระเจ้า เอาใส่น้ำหยาดตี้เปิ้นจัดเตรียมเอาไว้ ใส่น้อยน้อยก็ปอ ถ้าเฮาเอามาขวดนึ่ง เฮาม้างเกิ่ง เหอะ คนต่อไปมาใส่ หาบ่มีละ ล้นไปเหีย เอาใส่คนน้อยคนน้อย คนหยดสองหยดก็ปอละ ถ้าคนมันหลายนี่ แล้วถามว่า เออ ข้าวก็หื้อข้าเอาใส่ในบาตรเนี่ย อาหารก็หื้อข้าเอาใส่ในถ้วยในถาดเนี่ย แล้วตุ๊เจ้าจะหื้อข้าเยียะจาใด เอาหยังมาใส่บาตร ตี้นี่จะใส่บาตรข้าวสาร ต้านตังหลาย ตางวัดได้จัดเตรียมข้าวสารเอาไว้ละ สมมุติว่าตุ๊เจ้ามาประพฤติวัตรปฏิบัติธรรม 20 ต๋นเนี่ย เจ้าหน้าตี้ก็จะเอาข้าวสารจ๋ำนวน 20 ถุงตี้ใส่ไว้แล้ว 20 ถุงนี่จะเอาใส่ไหน ใส่ในถุงหูหิ้ว แล้วก็มัดปากขอดปากแบบเตง่าย 20 ถุงนี่หื้อต้านตังหลายมาปู๋จาเอาไปต๋ามก๋ำลังทรัพย์ มีบาทเดียวปู๋จาเอาบาทเดียวก็ได้ โอ้ มันนักล้ำไปเฮ้ย ตึง 20 ถุงก็ปู๋จาหื้อมันสมก้าสมศีลหน้อย ต๋ามเจตนาต้านตังหลาย 10 บาท 20 บาท บาท 2 บาทก็ได้ ปู๋จาแล้วก็เอาใส่ในสลุงในซ้าในเปียดตั๋วเก่า เก็บฮักษาเอาไว้ ไปนั่งตี้อันควร นั่งตี้อันควรแก่ต๋น เมื่อเปิ้นพร้อมแล้วก็จะล้อนขันศีลขันน้ำตาลหยังไปตำหน้าพระแก้วเจ้าตังสามประก๋าน ไหว้พระสมาทานเบญจศีล โอกาสเวนตานเข้าบาตรเรียบร้อย กล่าวกำถวาย พระเจ้าพระสงฆ์ก็จะหื้อข้อคิด ข้อคิดแล้วก็จะหื้อปอน หื้อปอนแล้วก็อิมังยังกิญจิ วันตาหลวงวันตาน้อย ออกไปจากมณฑลพิธี ไปยืนเรียงแถวกั๋น ศรัทธายืนอยู่กับตี้ เรียงกั๋นเป๋นแถว พร้อมแล้วบ่ ตุ๊เจ้าก็จะออกรับบิณฑบาต ต้านตังหลายก็เอาข้าวสารตี้ปู๋จาน่ะ ใส่ต๋นในหนึ่งถุง หนึ่งถุง หนึ่งถุง ต๋นแรก ถ้าจะใส่สตางค์ก็แล้วแต่เจตนาของต้านตังหลาย ต๋นถ้วนสองไปก็ใส่ข้าวสาร สุดท้าย หื้อเอาใส่ตึงถุงหูหิ้ว หื้อเอาใส่ตึงข้าวสาร บ่ว่าจะเป๋นถุงสุดท้ายหรือถุงเหลือสองถุงสามถุงอะ ดำหื้อเสี้ยง ใส่ต๋นสุดท้ายหื้อเสี้ยงหมด แล้วก็ใผบ่ติดภารกิจก๋านงานอันใดก็อยู่จ้วยกั๋นบริหารจัดก๋าน บริหารจัดก๋านไป กิ๋นข้าวกิ๋นน้ำตวยกั๋นก่อน ถ้าอยู่ไก๋ บ่มีภารกิจอันใดก็อยู่ตวยกั๋น ถ้ามีภารกิจอันใดก็ปิ๊กบ้านปิ๊กจอง เถิงเวลาเมื่อตอนมาบ่ก็จัดภัตตาหารเพลมาถวายแถมก็ได้ ถ้า โอ้ บ่ว่าง ถ้าเมื่อวัน มาเมื่อคืนก็ได้ มาฟังเตสน์ฟังธรรม เมื่อเจ๊าบ่ตัน อันใดก็ดีเยียะ ตุ๊เจ้าเหย ก็มาเมื่อคืน มาเมื่อคืนเอา ทีนี้ว่าวันตี้ 20 มกราคม จะตานประจ๋ำปี๋ วัดเปิ้นวัดต้าน ต๋ามถลัดถัดใก้ ต๋ามใก้ต๋ามไก๋ เปิ้นตานหมด เหลือวัดนี้วัดเดียวบ่ได้ตานนะ อันตี้ว่าบ่ได้ตานนะ เพราะว่าเมาไปของเปิ้น บึดก็สร้างหั้น บึดก็แป๋งนี่ บึดก็ไปหั้น บึดก็มานี่ บ่มีเวลาเป๋นของตั๋วเก่า อู้กับศรัทธาจาวบ้านว่า ไหนๆ เฮาก็นิมนต์ตุ๊เจ้ามาประพฤติวัตรปฏิบัติธรรม ลวดตานประจ๋ำปี๋ ถามว่าตานหยัง ผ้าป่าสามัคคีน่ะ ง่ายดี แป๋งลูกบ้านใผบ้านมันมาคนต้น คนต้น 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 วันตี้ 20 กิ๋นข้าวงายแล้วก็เอามาบอกหื้อกรรมการว่า นี่ของอี่แม่ อันนี้ของอี่ป้อ ปักยอดมาเต้าอี้เน่อ บอกหื้อกรรมการ กรรมการก็จด ป้าแก้ว 20 ป้าคำ 20 แล้วเอาครัวตานของป้าแก้วกับป้าคำไปตั้งไว้ปุ้น ตี้จัดไว้ ก็เอาครัวตานไปตั้ง แล้วก็นั่งอยู่ตี้ควรแก่ต๋น เถิงเวลาแล้วเปิ้นไหว้พระฮับศีลอะหยังเรียบร้อย ก็โอกาสเวนตานเรียบร้อย เปิ้นก็จะโยงฝ้ายไป ผู้แทนเฮาต้านตังหลายก็จะเกณฑ์ เกณฑ์ครัวตานตึงหมด เมื่อเกณฑ์แล้วพระเจ้าพระสงฆ์กล่าวสัมโมทนียกถา หื้อปอนหื้อหยังเรียบร้อย ก็ถวายภัตตาหารเพล ปี้น้องเฮาก็กิ๋นข้าวกิ๋นน้ำต๋ามโฮงทานต่างๆ อู้เถิงโฮงทาน มีหลายต้านแสดงความจำนงมา บางคนก็เป๋นข้าวหนม บางคนก็เป๋นข้าวป๋าอาหาร ใผมีอันใดอันนึ่งก็เอามาตั้งกั๋นได้เน่อ บ่ได้จดเอาไว้ว่า อันนี้คือโฮงทานของป้าแก้ว เป๋นข้าวหนม โฮงทานของป้าคำเป๋นอาหาร เป๋นข้าวหนมเส้น หมอนี่เป๋นก๋วยเตี๋ยว บ่ได้เขียนไว้ ใผมาก็เข้านั่งต๋ามตี้เปิ้นจัดไว้ เปิงใจ๋ตั๊ดใดก็นั่งไปต๋ามนั้น อันนี้คือโฮงทานตี้ได้จัดเตรียมเอาไว้ เมื่อกิ๋นข้าวตวยเฮาก็มีก๋านจ๊อย ก๋านซอ ซอปื้นเมืองเนี่ย ได้หาจ้างจ๊อยจ้างซอมา มีเจ้าภาพเจ้าศรัทธาฮับเป๋นผู้ออกสตางค์ ผู้ออกสตางค์เรื่องก๋านจ๊อยก๋านซอ ก็อนุโมทนากับต้านเจ้าภาพเน่อ เป๋นเจ้าภาพจ๊อย เป๋นเจ้าภาพซอ ฟังซอไป บ่มีก๋านงานอันใดตังใดก็ฟังซอกั๋นไปเรื่อยๆ ถ้ามีก๋านมีงานก็ไปก๋านไปงานของตั๋วเก่าก่อน แล้วก็บ่ไปไหน แม่แลงก็ปิ๊กมาฟังซอตวยกั๋น จะซอเถิง 4 โมง ซอเถิง 4 โมง ใผว่างวันใดก็มาฮ่วมทำบุญสุนตานตวยกั๋นเน่อ เจิญกู้ผู้นายคน ก็ใจ๊เวลาต้านตังหลายมาก็ 51 นาทีกับแหม 5 วินาที จะเปิดโอกาสหื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋ากั๋น 081 796 4608 081 796 4608 ใผจะโทรเข้ามาอู้มาจ๋ากั๋นก็เจิญเน่อ เออ แหมงานนึ่งต้านตังหลาย ตะวันซืนได้ปาพระเณรไปจ้วยเปิ้นแป๋งถนนหนตางตี้บ้านเปียน แล้วก็ตะวานี้เท วันนี้บ่แล้วตะวา วันนี้จะเท ใผว่างก็ไปฮอมแฮงจ้วยกั๋นเน่อ ตี้บ้านเปียน ฮัลโหล 3466 เจริญพร ยามว่างก็ว่าไปเนาะ มันบ่เป๋นหวัดเป๋นไอก็เหมือนดูดีหน่อย ถ้าไอตวยนี่ โอ้ บ่ใค่ละ บ่ได้ไอมัน เออ บ่ได้ไอมัน มันไอมาปี๋ป๋ายแล้ว เฮ้ย ยังแควนแล้วก็หา เออ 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 เจ้า อ้าว สายต่อไป อ้าว เจริญพร 2034 เออ เจริญพร ป่าไม้แดงหมู่ 9 นะ ป่าไม้แดงหมู่ 9 ไปลืมเน่อ มาใส่บาตรหยาดปก ฟังเตสน์ฟังธรรมด้วยกั๋น เจ้า ปี๋ใหม่นี้ ปี๋นี้ขอหื้อตุ๊ลุงสุขภาพร่างกายสมบูรณ์แข็งแรง หายป่วยหายไข้โวยๆ นะเจ้า ยินดีเน่อ อนุโมทนา ขอบคุณมากๆ อ้าว สายต่อไป 47 อะหยังนี่ 4740 ฮัลโหล ครับ ไหว้สาครับ เอา เออ เออ สบายดีเนาะ ครับ สบายดีครับ เออ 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 ไอ้เอาขว้างตวยอัน จิกเอาไว้เลย เออ นั่นน่ะ มันจั่งมาเป๋นเตื้ออยู่เฮ้ย ครับ ครับ กิ๋นบ่จับกะ อากาศเย็นล้ำไปกะ มาเหมาะ แม่นแล้วครับ เออ ฟังได้ยินทีเนาะ ครับ เออ เออ ครับ เออ เออ อนุโมทนาเน่อ อ้าว 1194 ใผตังใดจ๊ะ เจริญพร เจ้า เจริญพร เจ้า เจ้า จากแจ้ซ้อนเน่อ แจ้ซ้อนลำปาง เออ ลำปางเจ้า ยินดีเน่อ เจ้า เออ เออ เน่อ เออ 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 เจริญพร อ้าว 5094 ของใผตังใดเอ่ย 50 ฮัลโหล 5094 เออ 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 ยินดีเน่อ เออ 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 หนาวก่อเมืองน่าน ครับ หนาวอยู่ครับ เออ ตางนี้ก็หนาวอยู่ เออ ครับ เออ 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 สลายน้ำทำน้ำใจ๋น้ำใสทั้งหน้าเนาะ เออ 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 มันใจ๋ โอ้ย เออ จังหวะ เออ ถึงที่เอาทำประจำตัวนะครับ เออ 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 ยินดีเน่อ เออ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ยินดี เจริญพร เจริญพร เออ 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 อ้าว สายต่อไป 6919 จากตางใดเอ่ย ฮัลโหล กราบไหว้สาเจ้า เออ อ้าว อ้าว เจริญพร ศรีละพร ศรีละพร ศรีเตี้ย ได้ฟังธรรมโดยเดือนสามน้ำสี่นะเจ้า โอ้ เข้าใจ๋ดีเน่อ เออ เออ สามน้ำสี่นะเจ้า เจ้า ชัดเจนดีเน่อ เออ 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 เจริญพร เจริญพร ฟังกั๋น ชัดเจนดีเน่อ เออ เออ ยินดีเน่อ เออ อ้าว สายต่อไป 7631 จากตางใด 7631 เจ้า ฟังจากตางใดหา ยายปัน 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 ยายปันป่าคาเนาะ อ๋อ เจ้า ไปใส่บาตรตี้ไหนอยู่ก็หา แข้งขาบ่ดี โอ้ มีเก้าอี้หื้อ เออ มีเก้าอี้หื้อนั่ง เออ จะปรึกษาอาจ๋ารย์ ซึ่งกั๋นเน่อ เออ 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 7 โมงเน่อ ทำพิธีนะ ตี้นี่ทำเจ๊า เออ วันสุดท้ายก็วันใด จะไปเมื่อใด ถ้าว่าเจ้าหมู่ไปก็จะไปตวยเน่อ เออ เออ มาฟังซอก็ได้วันตี้ 20 เออ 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 เจ้า เออ เออ ยินดีเน่อ เจ้า เออ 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 ตลอด เออ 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 อ้าว สายต่อไป เจอเน่อ เหลือเวลาแหม 2 นาที แหม 2 นาที จะโทรจากตางใดก็เจอเน่อ อู้เถิงเนี่ย บ้านเปียนค้างไว้ วันนี้จะเทถนน ถนนเปิ้นแป๋ง แป๋งก็แต่ว่ามันมีเป๋นตี้ เป๋นตี้ ศรัทธาตังหลาย มันบ่ได้เท บ่ได้เทตึงยาง บ่ได้เทตึงสไตล์ หื้อเปิ้นไปวัดผ่อวันนั้น มี 622 เมตร 622 เมตรเนี่ย มันอยู่ในเขตคาบเกี่ยว อยู่ในต๋ำบลห้วยแก้ว อยู่ในต๋ำบลเทพเสด็จ สองต๋ำบล สองอำเภอนี่ อยู่ เฮาจะเตียวเข้าไปสำนักสงฆ์บ้านเปียนเนี่ย ต้องผ่านห้วยแก้วไป 2 กิโลเมตร เข้าดอยสะเก็ดไปแหม ไปตี้เทพเสด็จแหม 1 กิโลเมตร ถนนก็ โอ้ อย่างว่านะ ถนนในแพะในป่าอย่างบ้านเฮาแต่ก่อน เมื่อ 50-60 ปี๋แต่ก่อนน่ะ ไปหันแล้วก็อินดูศรัทธา ตุ๊เจ้าใค่ไปประพฤติวัตรปฏิบัติธรรมตี้สำนักสงฆ์บ้านเปียน ก็เข้ายากออกยาก ก็เลยอู้เลยจ๋ากั๋นกับตุ๊เจ้าหลายๆ ต๋นว่าเฮาเยียะใดหาจ้วยจาวบ้าน ก็เลยตั้งผ้าป่าเอาไว้ จะไปตอดวันตี้ 2 พุ้นต้านตังหลาย ตอดวันตี้ 2 เมษายน จะตอดผ้าป่าวันตี้ 2 เมษายน ทีนี้ก็หาเจ้าภาพ เอามา 622 ตารางเมตร 22 เมตรเนี่ย เอามาตี๋เป๋นตารางเมตรได้อยู่ 1,866 ตารางเมตร ก็หารแล้วได้ประมาณตารางเมตรละ 200 กว่าบาท เลยอู้เลยจ๋ากั๋นกับคณะทำงานว่า เอา 199 เปาะ คนมันก็จะตานได้ ศรัทธาเฮาก็มีก๋ำลัง ก็หมอกอั้นน่ะ บ้านเฮาเมืองเฮานี่ ใผมีก๋ำลังนักก็ว่ากั๋นไป ก็ได้หลายเมตรอยู่เน่อ ได้หลายเมตรอยู่ เลยมาทำกั๋น 2-3 วันละนะ 3 วันวันนี้ละ ศรัทธาตังหลาย แต่ว่าก็ได้ฮับความเมตตาธรรมจากหลายผู้หลายฝ่าย ตะวันซืนก็ได้ฮับความเมตตาธรรมตี้บริจาคโดยโอนผ่านบัญชีของสำนักสงฆ์ ใผจะบริจาคตางอิเล็กทรอนิกส์ โอนเข้าบัญชีก็เจิญบริจาคได้เน่อ เลขบัญชีก็ 020 154 609 13 020 154 609 13 ฟังบ่ตันก็โทรมาหลังไมค์ได้เน่อ โอนเข้าไปปุ้นก็ได้ แต่ว่ามีผู้บริจาคเป๋นเงินสด แต่ว่าคุณอะหยังก็จดไว้ มันอยู่ในรถปุ้น บ่ได้เอามาตวยสักกำ เปิ้นบริจาคมาอยู่ 20,000 กว่าบาท 20,000 กว่าบาท ตะวันซืนก็มีผู้บริจาค 20,000 กว่าบาท ก็ขออนุโมทนาเน่อ วันนี้ก็จะเอาไปใจ๊ไปสอยละ จะแป๋งไปกำน้อยกำน้อย ศรัทธาต้านตังหลาย บ่ได้หมายความว่ารอสตางค์ได้ครบก่อนแล้วจะลงมือแป๋งนะ บ่าเดี่ยวนี้มีสตางค์เต้าใดก็แป๋งไปเต้าอั้นก่อน ได้ 10 เมตรก็แป๋งไป 10 เมตร ได้ 20 เม็ด ก็แป๋งไป 20 เม็ด เอาหน้าบุญว่า เอาหน้าบุญว่า ก๋านปกสร้างห้างแป๋งนี่ก็ต๋ามตี้ต้านตังหลายหันสมควร วันนี้ใผอยู่ใก้บ้านเปียน ใผอยู่ใก้ต้าทราย ปี้น้องต้าทราย ปี้น้องปางจ๋ำปี๋ ปี้น้องต๋ำบลห้วยแก้ว ปี้น้องต๋ำบลเทพเสด็จ ไปเอาบุญตวยกั๋นเน่อ เปิ้นจะเทปูน เอาปูนมิกซ์มา บ่ได้ผสมหินผสมทรายขะลั้งขะลั้งคนเดียวอย่างแต่ก่อนนะ เอารถมิกซ์ขึ้นไป เอาขึ้นไปก็ไปเท ไปเท ปรับข้างหนตาง โอ้ ปากั๋นฟันไม้หกเต๋มข้างตาง ตี้ในสวนเปิ้นพ่อง ตี้อยู่ในแพะในป่าพ่อง เอามาแป๋งปีมตังข้างอะ บ่ต้องเอาปีมไปส่งเข้าไปสักคนอะ แล้วก็ป่อยมันจ๋มอยู่หั้น มันพั่วบ่ได้ก็ว่ากั๋นมาอั้น โอ้ อนุโมทนากับภูมิปัญญาท้องถิ่นของคนเฒ่าคนแก่ตี้ไปจ้วยก๋านจ้วยงานกั๋นเน่อ อู้จ๋ากับต้านตังหลายมาครบ 1 ชั่วโมง ตึงเตศน์ตึงอู้ ก็ขออนุโมทนาในส่วนกุศลและเจตนาเน่อ ขอต้านตังหลายอยู่ดีมีสุข หายเสียยังตุ๊กข์โศกโรคภัยตังมวล หื้ออยู่ก้ำจูดูยังวรพุทธศาสนา มีอายุมั่นขวัญยืน เยียะเหมือนกั๋นจุผู้จุคน จิ้มแด่เต๊อะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง